สวัสดีครับผม คนอีสานบ่าวพันธุ์พื้นเมืองครับผม กับทีมงานบ่าวไทบ้านครับ ครับผม มื้อนี้มีเมนูนำเสนอก็คือว่าหยังเพี้ยน อาบน้ำให้กะปอมให้ ได้ ถูขนมันออกเยอะ ขัวเกล็ดครับ เขาเรียกขัวเกล็ดครับ สัตว์โลกล้านปีบ่เพี้ยน ครับ เหมือนไดโนเสาร์ไหมเพี้ยน คืออยู่เฮ้ย แต่ว่าตัวน้อยแน่ เบิ่งมันในหนัง บ่ อันนี้เฮาจังปีกมา ครับ ก้อยกะปอมครับผม มื้อนี้มาเด้อครับเด้อ แฟนคลับทุกคนครับ มากินข้าวนำกันกับทีมงานบ่าวไทบ้านครับ ก้อยกะปอมครับ ก้อยกะปอมแต่ไม่ได้เยอะ เน้นบักม่วงครับผม นี่ หนังแท้ มันสุดดอกบ่ มันเลียเก่งเหลือเกินเพี้ยน บ้า เก่งอยู่บ่เพื่อน จ้า บ่ตูนไหม มันติดแหละ มันเล่นสั้นให้เล่นยาวเฮ้ย บ้า เพราะว่าการนอกหากินไกล การในหากินไกลพูดเราคน บ้า การนอกมันหากินเลาะหนีไกลเนี่ยเฮ้ย บ้า มึงลิ้นหมาปะ เออ เอาถิ่มจักเม็ดเลยเพื่อน เอาขัวเกล็ดออกให้ห้อง ขวดก้น เลยความหอมจากเกล็ดมันนี่แหละเฮ้ย มันน้อยครับ แต่บ่ได้เห็นตอนคล้องหรอกครับผม ก็เลย นี่ครับ วิธีการ โอ้ บอกบ่ได้เลย เวลาตีเอาเล็กน้อย เดี๋ยวครับ ต้องไปขูดเกล็ดมันออกก่อนครับผม ขูดหนัง เกล็ดมันบ่ เกล็ดมันครับผม ลอกหนังมันสิเบิดแหละครับ มันน้อย มันหน่อยโพด แต่มันสิหอมเลย แม่น หอม หอมหนัง ของดีหนัง นี่กีหนังผมนะครับ กีหนัง กีหนังด้วย มันทำลายกันเลย เอาไปทำลายก่อนได้ เดี๋ยวเฮ็ดอันนี้ให้ก็ได้ ครับ กีหนัง เอามาคล้องหัวเทศก็ได้ ขาโหด เอาเคาะเลยฮะ ทุบเลย ขาโหด ไปทำลายล้างบ่ ครับ ยังก่อน บ่ได้หยัง บ่าวหอยว่ายังก่อน กียังเกาะ กีละคร กีละครครับผม ภาพยนตร์ เต้นนี่ด้วย เต้นก็มีครับผม กินอยู่บ่ เอาอยู่บ่ นอนหน่อย พอเล็กหน่อย หยำบ่ขาดเล็กหน่อย บ่ แขวบ่ดีเล็กหน่อย ผู้ใหญ่หยำ ปาดมาให้บ่าวเพิ่นแน่น บ่าวได้เดะแน่น อ้ำ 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 เร็วๆ มีป้อน มีป้อน ปลาข้าเพื่อนเรียกตัวเพื่อนเลย ครับ กินหนังแก้มพร้อมครับ กินไปนี้แต่ชีวิตก็โอเค เหมือนมันลิ่มไอ้ ครับ หนังนี่มา ได้ครับผม ต้องขอบคุณอูฮักเสื้อครับผม ที่หมวกก็แจกครับผม อูฮักเสื้อขึ้นมา เดี๋ยวนำอีกรอบครับ เจ้า ตอนนี้อยู่กับนายอำทั่วลูกอีสานครับผม แล้วช่วงนี้บ่ได้ไปหาเพิ่นครับ อยู่กับทีมงานก่อนครับ กินข้าวนำทีมงานก่อน แซ่บๆ ครับผม เงินยิ่งบ่ถือครับ มันโตมา มันหลายโตครับ รายการนี้ครับ เจ้าบ่อยากถ่ายช่วงไป ต้องไปเฮ็ดนะครับ เอาตอนกินซะก่อนเนาะครับเนาะ เอา เป็นยังไง ได้กินกี่หนังแล้ว เขาไปหมดแล้ว เหลือแต่ตัวมันครับ ผู้ซอยให้ ผู้ซอยเล่น ผู้ซอยล้างพวกล้างเขียง ล้างหมดเขียงบ่เห็นบ่ให้ จัดไปโลด นี่เกี่ยวคือเขาทำไม เอายังไปลงน้ำให้แบบนี้ เขียงมันจะได้ขู ก็ต้นไม้แต่เพี้ยน มันได้เท่านี้ เอาเท่านี้แหละ คงบ่ตาย เน้นบักม่วงครับผม เดี๋ยวมื้อหน้าเพิ่นตั้งใจแต่เช้าเฮ้ย เดินทางไปเลย มื้อนี้บรรยากาศร้อนนะโพดครับผม ขี่ลัมโบกินีเฮาไปก็ได้ คล้องไปนำทาง แม่นเลย ได้คลิปคล้องกับปอมมันขี่ลัมโบกินีครับผม ไปแต่เช้าเลย ว่าหยังเอาวันนั้น นี่แหละครับ อาหารของแซ่บของอีสานบ้านเฮา ยามนี้มีปีหนึ่งมีเทื่อหนึ่งครับผม เดี๋ยวเฮาไปคั่วกันได้อยู่ที่ไหน ไปคั่ว ครับ บ้านบ่าวหอย มีบ่าวปุ๋ย มีกี่หนังนะครับ หนัง เดี๋ยวสิกี่ไปนำกับแกล้มเรื่อยๆ ครับผม โอ้ มีหนัง มีหนังกระบือด้วย วางแผนอีกแล้ว วางแผนการล่าอีกแล้ว ได้เฮ็ดลูกกันนั่น หัวหัว ปืนลง หัวปืนลงเลย ฮะ หัวงู ตามบ่าวสงกรานต์ครับ มันตัวน้อยโพดบ่เพื่อน เฮาต้องคั่วเครื่องในมันออกเนี่ย แม่นครับ มันสิมี ข้างในมันแบบเนี่ยครับ มันสิมากินมดกินแมงครับ อันนี้ก็มีตับให้วิตามิน อันนี้ก็ปอดมันเพีย เฮาต้องเอาออกเลย พวกกับนี่กระเพาะมันเพีย ครับ นี่แหละ เอาส่วนไฮไลท์ก็เลยต้องเอาออกครับ เพราะว่ามันกินแมงครับ เดี๋ยวจะตับไว้ แล้วก็ลงน้ำก่อน แล้วก็ฟักใส่ เดี๋ยวปิ้งก่อนครับ โอ้ ลืมครับ ต้องไปคั่วเสร็จแล้วก็ไปปิ้งก่อน เราต้องปิ้งก่อน ครับ อุ๊บ บีแตกเพี้ยน โอ้ ใส่กับแตก ล้างคั่วดีๆ กันเลย เนี่ย ความสะอาด ถูกกับอนามัย ถึงสิบ่ได้หลายแต่ว่าอิ่มแซ่บคือเก่าครับ ครับ ได้น้อยกินส่ำน้อยล่ะครับ ห้ามคุยครับผม จำเอา ห้ามกินโปม ของดีมีหน่อยครับ กินข้าวแลงโดยกัน นี่มันสิกินแมงบวกหมดเลย นะครับ มันสิมีแมง แมง ทั่วทีปทั่วแดนครับผม เพราะว่าสัตว์อันนี้ไดโนเสาร์ครับผม มัน กินสัตว์ มันสิคลาดลงขึ้นลงอยู่ ตามกกไม้อะ จ้า มันเป็นยังไงครับ คลาดขึ้นคลาดลง ช่วยแปลเป็นภาษาไทยได้ไหม โอ้ แบบว่า มันแล่นลัดแล่นขึ้นเลยไหม โอ้ บ่าวเป๋มาแล้วครับ เอายาคือเมาอยู่ของกัน ว่า ทำลายสัตว์ ใช่ปะ เบิ่งหยัง เดะๆ กัน หยัง ดู โตหยังอะ กิ้งก่า เยี่ยมๆ มาเร็ว เอากันนะพ่อเบิ่งกันนะ กิ้งก่าอยู่บ่ กิ้งก่า แต่ก็เห็นบ่ โตหยัง เว้ย กิ้งก่าเด้ สู้กับ เพื่อน คนลอกหนังออกเลยเนาะ บ่ บ่ เอา มันบ่หอม มัน เอาความหอมล่ะ บ่ได้เอาความแซ่บเนาะ โอ้ แซ่บคือเก่าเถอะเบิ่ง เอ้ย เว้า ถ้าซิม โอ้ เป็นเกล็ด เป็นเกล็ดอยู่ ลอง ซะก่อน ยามมัน เอา ฟัก มันออกเบิดได้เด้นี่ อัน นี่ ขูดได้เด้ล่ะนี่ เกล็ดนอกมัน เดี๋ยวไปสู้ลอกหนัง เอามันบ่ได้หลายนะ มันหน่อยโพด เดี๋ยวเป็นหม้อ เดี๋ยวไปล้างซะก่อน เอาได้ ได้ยินว่าบ่าวเป๋สิเปิดช่องครับผม เนาะ ช่องหยัง เดี๋ยวนี้กำลังติดตั้งชื่ออยู่ครับ ช่องหยัง ถ้าติดตามบ่าวเป๋เด้อครับผม หาชื่อเท่านั้นได้อยู่ ปีหน้าพุ่นละคือ โอ้โห สวัสดีพ่อชื่อ บ่าวหอยว่าสร้างหยังก็ว่า ว่าสิสร้างช่องให้บ่าวหอย หอยหวยย่างเนาะ คันไปเฝ้าว่าซั่น ก็เลยเพิ่นว่าสร้างชาติดีกว่ามั้งว่าซั่นเพิ่นว่า นี่ครับ คั่วเสร็จแล้วเอาไปย่างไฟครับ มันสิหน่อยแต่ว่าของนัว ของแซ่บมีหน่อยก็ต้อง เพราะอะไร คิดอยากนำอีกตอนต่อไปครับผม เดี๋ยวมื้อหน้ากันครับ ยัง 10 กว่าตัวขึ้นแล้วรุ่นนี้นะครับ เฮ้ย เดี๋ยวก็เห็นดูนั่น กี่หนังพร้อมครับ บ่ มีแต่เฮียนพุ้นแล้ว ยายลีพุ้น หญิงลี กี่หนังกินอยู่บ่ กินอยู่ เดี๋ยวมันก็คิวขึ้นมาอันนี้ตัว ยิ่งกระป๋อง เดี๋ยว เดี๋ยว นั่นเฮาจังถุงไป เอาไม้ใส่ กัดให้อีกเด้อ แทงกัดบ่ได้นี่ บ่โดนดอก ซ่อน เอ้ย หั่นตอนน้อยๆ ครับ ขั้นตอนถึงไม่เยอะแต่อร่อยนะครับผม สูตรบ่าวสงกรานต์อีกแล้วครับ มีตัว มีค่าตัวอยู่ มีค่าตัวอยู่บ่ ตอบพ่อกันนะ มีบ่ เว้ย แพงอยู่เด้อเนาะ เท่าไหร่ จักบาทค่าตัว บาทหนึ่ง เอาใบไหน เอาใบสีใด ใบม่วงบ่ หรือใบมูล ใบสีใด น้องเตยกินขี้หนังครับผม กินบ่แต่ตอนไงเตย เตย เตยนะ กินบ่แต่ เอาหั่น โอ้ย ปีนทางเลยเด้อ กูล้างมาไว้แต่ปากกันนั่น ปีนบ่เปื้อนมันดอก สวยมันโลด ตุ้มบอกว่าไม่ งักก็ใบมูล เอา ยำขาดบ่ล่ะน้อง ย่านแต่มันบ่ทันน่ะ เอา ลาจะเอาไว้ไหม ตัวยำเด้อ ว่าซั่น เอาไม่อายกินเลยเด้อ อ้าว ให้อ้ายกิน เดี๋ยว นั่นถือไม่อายเลยเด้อ ต้องให้นะ กันหนึ่ง ต้องให้นะ อย่างอย่างเลยนะ เฮ้ย มันสิเพียงเนาะ นั่น ลาเลียซะก่อนเด้อ จังให้ โอ้ย ด่าเลียล่ะ จังเอาให้ กินเลยครับ อาหารนี่แล้วพอมีแล้วเขา โอ้ ยำยากไหมครับ บ่ครับ ถามน้องเตยก็ได้ ต้องกินทั้งหมูกาดเลย เป็นไง ถามลูกเตย ครับ โอ้ แต่มันอยู่ครับ ปิ้นก่อนด้วยใช่ไหมเพื่อน ปิ้น ห้ามปิ้นบึ๊บนะ เออ มันจะค่อยๆเหลือง เห็นไหม มันจะออก มันจะรู้สึกว่ามันเยิ้ม จ้า พริกจะได้หน่อยโพดพี่แอน มื้อ นี้ แม่นครับ มื้อหนาว ไป จัดเต็มครับผม แต่เช้าเลย ขี่ลัมโบกินีครับผม เดี๋ยวถ้าเบิ่งตอนต่อไปครับ ฮอดเรียกเอา แต่ว่ามื้อนี้เฮ็ดให้ยั่วน้ำลายก่อนครับผม ไปไล่แง่นำเฮ้ย อ้าววะ ยังก็เพลงยังก็ ไปไล่แง่ ไปไล่แง่ แอะแฮะ ครับ ได้กินของแซ่บของอีสานแล้วครับผม ครับ ฝีมือบ่าวสงกรานต์ครับผม เดี๋ยวเฮ็ดให้กินครับ ครับ เอาละวะ เอา เด้เด้ขันกลางได้เพียบ บ่ เอา สาม สี่ เด้เด้ ครับผม เอาไปเตะไปเตะไปเตะ เอาลุก ลุก ไป เอาเด้เด้ เด้เด้ เด้เด้ เร็ว ข้ายำหนังอยู่จ้า เอาเด้เด้เร็ว เด้เด้ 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 จังสิ จังสิ เร็ว เด้เด้ จังสิเร็ว อี มันอาย โอ้ย ขี้มูก โอ้ย ขี้มูก ผู้ใดขี้มูก เอา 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 เดี๋ยว อีพ่อเป็นพี่ป๊อปแล้ว สิเป็นแรปแล้ว ไม่ ลูกสาวไปเลยครับ น้องใบเตย ขี้ดื้อพร้อมครับ แต่ฮักพร้อม ซนซุกซน เด็กๆก็ต้องซุกซน แม่ ครับ นั่งหนังอยู่นั่นน่ะ เฮ้ย ไฟเห็นแล้ว มีหยังแล้ว อันนี้สัตว์ไดโนเสาร์ลูก โลกล้านปี นี่แหละ ขี่กระป๋อมกาใหญ่ เออ เห็นแล้ว ช่วยแล้ว นี่ครับ บ่าวสงกรานต์ไปได้มาอีกตัวหนึ่งครับ ครับ ปืนอัดลม ตัวไฮไลท์เลยครับผม ปืนลมยิงมันครับ เขาบักคอเลยครับ สัตว์โลก มันสูงเลยเทียม สัตว์โลกล้านปีครับผม นี่มันยังคือ ยามมันเกิ่งขึ้นมันสิสีแหล่เด้ ได้จักห้าตัว พอแห้งแล้วครับ โอ้ ได้สะดวกทำนี่ เฮ้ย อยากได้จังซี่ล่ะ บ้านเฮาเอิ้นหยังก็ให้กระทางไงเนาะ กระทาง กระทางครับผม เพราะว่ามันสิเปลี่ยนสีได้ผม เอิ้นกระป๋อมกาให้กระทางเอิ้น แม่น มันสิเปลี่ยนสีตามใหม่ครับ เห็นมันต้องเว้นนี่ครับ มันแล่นขึ้นกกใหม่ มันบ่ทัน เอาแต่ไปยิงเอาเมื่อกี้นี่ครับ ครับ ก็เลยไปแย่งหาหม่องมันนอนครับ มันก็นอนอยู่เทิงใบไม้ครับ ตาหมานดีเกินครับ ครับ หมานหมานครับผม ว่ามีน้ำหนูเด้ เรามีน้องหนูครับ เดี๋ยวครับ เข็ดคือกันนะครับ แต่ตัวนี้ใส่ใหญ่กว่าหมู่ครับ รายการกว่าหมู่ นี่ครับ ตัวไฮไลท์กว่าหมู่กันเลย แม่เฮ็ดได้การได้เพี้ยน แม่ เด็กปิ้งเฉพาะเลยครับผม มันเยิ่มเพี้ยน เพิ่งยิงได้ ย่านมันได้สากว่าหมู่ให้ ครับ รอดตัวนี้ครับผม เดี๋ยวเอาข้าวคั่วก่อนนะ ข้าวคั่วออกมาได้แต่เพี้ยนแม่นบ่ โอ้ ขวดกลมๆใหญ่กว่านี้เพี้ยน นี่ครับ บักม่วงกะยำมาเรียบร้อยแล้วครับ มานี่ โอ้โห หลายแฮะ ได้ผีกระทางไงพอดีอิ่มอยู่แล้วครับ ปัจจุบันนี้ บ่ได้อิ่ม บ่ได้ นี่ครับ บักม่วงยำไปแล้วเรียบร้อยครับผม เดี๋ยวบ่าวสงกรานต์เพิ่นสิโชว์ฝีมือก้อยกะปอมครับผม นี่เด้ ลำเพิ่น นี่ครับ กินส้มผักเพิ่นครับ กับแกล้ม ผู้ใดฝีมือไผนี่ ฝีมือแม่บ่าวมาร์ทครับผม แม่หลายกว่า แม่ครับ ส้มผักรวมหมดเลยครับ เฮ้ย นั่นแหละเขาสิเฮ็ดเจ้าของ เดี๋ยวผมจะกินให้แซ่บเบิ่งให้ดูครับผม เฮ้ย เปรี้ยวอะ ของครัวมันนะ พริกแห้งครับผม เอาละบ่ เอาเลยครับ ฟักเลย เดี๋ยวผมกิน เดี๋ยวมันกูทุบ นี่ครับ นั่นเหลือเขาสิเฮ็ด ส้มผัก บ่แม่นส้มผักกิมจิเกาหลีเด้อครับผม ส้มผักอีสานบ้านเฮานี่เองครับผม แกงมันถั่วบ่นี่ ตำ กับแบบพริกแห้ง แกงทุก เข้ากันไปยังครับผม กับแนวเหล้าขาว เดี๋ยวพวก เดี๋ยวที่ว่าตึงมากินแม่ง นั่นเขาอยู่หน้าเขาลอยหนีน่ะ ที่พวกนั่นมันสิลม มันสิตก ส้มผักครับผม เขาจะมาลอยหนีมาที่เขาลูกก็ถิ่มไปนี่ พวกบักแตงทุก มานี้ อย่าแคะมานี่ เร็ว อย่าแคะ อย่าแคะมานี่ เร็ว สิบอกสองกูฟังมานี่ เร็ว เขาลอยหนีแล้ว เขาลูกก็ถิ่มไปนี่บาดนี้ ยอดครับผม ส้มผักครับ สิบอกสองกูฟังมานี่ กับน้ำใสติ่งหลิงครับผม ว่าเพี้ยน ฟักสิว่าเพี้ยน ให้มันนวล เฮาจังตำให้มันนวลเพี้ยน ครับ ทุกคนครับ ขั้นตอน เลยครับอันเนี้ย แหม มันโป่ง มันทันจะตายไป สุกแล้วบ่เพื่อน สุกแล้วเฮ้ย ขาจ๊อกเขากินได้บ่ ของดีมีหน่อยครับผม แซ่บ ๆ สุกแต่เผาเลย สุกหลังเราย่าง ว่าเนื้อมันสิแบบนวล แซ่บดีครับ คันสุกคักมันแห้ง มันเนื้อมันสินี่ นี่ครับ ไฮไลท์ พาน้อยมาแล้ว เดี๋ยว ตัวใหญ่กว่าเพี้ยนเลย แล้ว ใหญ่อยู่เพี้ยน แม่น กับเกียร์อยู่ คนละไซส์เลย โอ้ย อย่าคาดเหมือนได้เพี้ยน เดี๋ยวนิ้วโป้จะหายนะ โอ้ ทำนี่ก็เยอะแล้วเพี้ยน มื้อนี้ได้ยินข่าวว่าบ่าวสงกรานต์พักเหล้าครับ บ่าว โอ้ หน้าตาสดชื่นเนาะ เอา เอา ปีนเขา ร่างกายมันบ่ไหวครับ ต้อง แม่นครับ เอาเครื่องดนตรีไว้ขึ้น อย่าลืม บ่ ครับ ตัวไฮไลท์ก็หมู่กันเลย ครับ แต่หัวมันกับเนื้อมัน โอ้ย เอ้ย เนื้อมันผุดีเด้ ตำใส่ม่วงมันอีกแบบ ก้อยกะปอมสูตรบ่าวสงกรานต์ มากินนำกันเด้อครับ เนื้อมันจะนุ่มๆ เห็นอยู่นี่ นุ่มๆ เนื้อมันจะนวล อ่ะ ลองซิมเบิ่งกันได้พี่อัน โอ้ ขอบคุณหลายๆ ครับ ท่านหลับปากอยู่ ได้ เป็นไง เนื้อมันสิบ่เหมือนใคร นี่ครับ มันเป็นตามฤดูเว้ย ฤดูนี้มันเป็นฤดูแล้ง มันจะหา ช่วงนี้มันอยากอึดเด้อครับ ช่วงนี้หายากอีหลี ได้ส่ำนี้เคยว่าบุญแล้วครับ เนื้อนุ่มอีหลีเพื่อน แม่นเลย สมกับเป็นกระทั่ง บ้า อะไรนะ กระทั่ง ขี้กระทั่ง ขี้กระทั่งครับผม ซื่อแต่บ้านเขาเอิ้นกัน มันตกน้ำไปนี่ เฮ้ย นี่ครับ ควงสากนะครับ บัดนี้ มันเตียนเพี้ยน เอาลงใส่ เอาลงเพื่อนก็ได้เพี้ยน แม่สูตรเฮามันต้องจังซี่ เฮ้ย มันสิตำให้มันนวลนะเฮ้ย โอ้ ได้หลายตัวนี่เพื่อน มันนั่ง เออ มันสิ นี่เฮาก็ใส่นี่ครับ ตำเนื้อมันสินวลนะเฮ้ย มันแบบ แม่นครับ มันสิ ปิ้งพอแหมๆ กับว่าฟักครับผม แล้วก็ว่าตำอีกเทื่อหนึ่งครับ กินส่ำนี่แหละเฮ้ย กินได้หลายมันสิบ่อยาก อันหลายก็บ่ มันสิเหลือ เอากินแบบให้มันพอแซ่บครับผม เพราะ ครับ พอได้ตีมือกันนี่ล่ะ มื้อหน้ากันครับ เดี๋ยวตอนซิมผมสิซิมคำน้อยๆ ครับผม อีหลีเด้อ อย่าตั๋วเด้อ จ้า ผมสัญญาแล้ว ว่า ด้วยลูกเสือสำรองนะพี่อัน ว่าผมจะเป็นลูกเสือคนสุดท้ายว่ะ อากิล่ะ เราจะทำดีที่สุด จงทำดีนะ จำได้ตอนไหนครับผม แต่เรื่องที่ผมว่าคนครับ นี่ มันจะเป็นเนื้อแบบนวลๆ ครับ มันจะติดกัน ช่วงนี้สุกละหุกกันอยู่ครับช่วงนี้ มีน้องใบเตยมาเป็นไฮไลท์อยู่ครับตอนนี้ ครับ บ่าวเป้ส่งลูกสาวมาก่อนครับผม เดี๋ยวบ่าวเป้สิมาทีหลัง